তুষারপাত দেখার আমরার আসলে সবর বউত একটা শখ। আমরা যারা দেশর বাইরে গেছি না, Europe, America, Canada গেছি না, তো আসলে আপনারার পস্তাইতে অইতো না। বাংলাদেশেও তুষার পড়বো, আল্লাহ, রাস্তাঘাটো সব জাগা তুষার পড়বো। অবস্থা দেখা নি, চান্দরে পুরা দেখা যায় না, আশপাশর যত রাস্তাঘাট, বাড়ি ঘর কিচ্ছু দেখা যায় না, অত বেশি কুয়া পড়ছে। মনে হয় যেন 2 দিনর ভিতরে বাংলাদেশো কুয়া পড়বো, সিলেটো কুয়া পড়বো। কুয়া পড়া বন্ধ, কুয়া পড়তে পড়তে এক সময় তুষার পড়বো। আর তুষারর কারণে ঘর থাকি আর কেউ আর বাইরতে পারতা না। সব ওলা, দেখছইন ইউরোপো যেলা বেলচা মারি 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 রাস্তা পরিষ্কার করইন, ওলা পরিষ্কার করবা, লাগেন ওলা অইছে। আর বেশি দিন নাই। আর আপনারার ইউরোপো যারার শখ আছে ইউরোপ যাইতা, আর দয়া করি ইউরোপ যাইবা না, তুষারপাত বাংলাদেশেও দেখবা, সিলেট দেখবা। দেখো না আজকে সূর্য দেখা যায়, সরি, খালি সূর্যমুখী দিয়ার। ও ভাই, সূর্য তো দেখাও মিলে না। সূর্য তো খালি বিএনপির লাগি উঠে, আবার অস্ত যায় বিএনপির জন্য, এখানে বলে আইও মাথাত। ওই দেখা নি, চাঁদ দেখা যার। আর ওই দেখা নি রাস্তাঘাট, বাড়িঘর, কিচ্ছু দেখা যার না, খালি কুয়া আর কুয়া। যেখান কইয়ান, আমরার সিলেটো যে পরিমাণ এখন ঠান্ডা, বরফ অইগেছে আত, আর যে কুয়া, কেউরে কেউ দেখা যার না। কান্দা কাছাবার যুদি কেউ আটিয়াও যায়গি, আর কেউ যদি আইয়া মারিও দেয়, না নি, তুমি কইতাও পারতা না, হারাম করি তুমি কইতাও পারতা না, জানো, ই কে আইছে, কিতা অন, তোমার কান্দা যদি কেউ আইয়া ধরি দেয়, ধরি আঞ্জা করি, তাও বুঝতা পারতা না, ইটা কিতা? মানে কেউ কেউরে দেখা যার না, ওলা অবস্থা। সূর্যরে চাঁদ, খালি সূর্য আইয়া মাথাত, ও ভাই, চাঁদ দেখা নি, দেখা যার না। ও দেখা নি, রাস্তাঘাট, বাড়ি, লাইট, যে বায় চাইয়া না, ওখানে কিচ্ছু দেখা যার না, অত বেশি লাইট, আলো। কিন্তু আবার দেখউক্কা, যে বায় দেখাইমু আমি, প্রচুর বড় এরিয়া, কিচ্ছু দেখা নি, কেউ কিচ্ছু দেখা নি না। আমারেও তো কেউ যদি না আইয়া কেউ ধরি দেয়, কুনুবায় থাকি আইয়া কেউ কইতা পারতা না, কে ধরছে, কুনবায় ধরছে, কিতা ধরছে, কিচ্ছু কইতা পারতা না। মাঝে মধ্যে হঠাৎ হঠাৎ লাইট দেখা যায়। আমি কিন্তু মোবাইল ঘুরাইয়ার, আপনারা মনে করতা পারেন কিন্তু মোবাইল কেন ঘুরাইয়ার না, দেখা নি, লাইট হালকা হঠাৎ দেখা যায়, কিচ্ছু দেখা যার না। ওই দেখউক্কা অবস্থা, বরফ পড়বো, বাংলাদেশো বরফ পড়বো, ঠাডা পড়ি গেছে, আর কিচ্ছু করার নাই। পাপ করো, হাসিয়া হাসিয়া পাপ করো, যেলা ইচ্ছা ওলা। আল্লাহ দিরা, ওই দেখো, বরফ দেখতা যাইতা, কত শখ। এইন আমেরিকা থাকি বইয়া ছবি দিরা, বরফ এইন কানাডা থাকি বইয়া ছবি দিরা, আর শখ করা। বাংলাদেশো যদি ওটা পড়তো, খুব ভালা অইলো অনে মনে করে। না, আসলে কিচ্ছু ভালা অইতো না, ইতা জিনিস ভালা নায় রে ভাই। ও দিন এখন ঠান্ডার মাঝে বরফ অইগেলাম, অনো যদি মরিয়া বেট অই যাই, কেউ আইয়া নিবো নি? লাইভ দেখি আইয়া কইতে পারতো না কুন জাগাত লাইভ ধরাইছি। এনে কেউ কেউরে দেখের না, কিলা কিতা অইবো? অত বড় জিনিস, কিচ্ছু দেখা যার না। আপনারা কুন এলাকাত আসলে ইলা কুয়াশা পড়ছে একটু কইবা, কুন কুন এলাকাত ওলা কুয়া, কেউ কেউরে দেখা যার না, নিজরেও দেখা যার না। অনেক সময় 10 হাত 2 হাত পাড়ি দিলাইলে ইলা দেখা যার না। দেখা নি, যেবায় আছে ওলা কুয়া আর কুয়া, কিচ্ছু দেখা যার না। কুন কুন এলাকাত কুয়া বেশি কইবা। আর তুষারপাত বাংলাদেশেও পড়বো, তুষার পড়বো। কষ্ট করি আর 20 লাখ 15 লাখ করি আর ইউরোপ যাইবা না, অনও দেখতা পারবা, অনও বহুততা আছে।